疑案之聲，少年人的懸疑廣播電臺。暗時10點，佇高雄小港區克萊上克萊爽的摩鐵路205房內底，有一對愛人仔來休客。雖然講休客時間呢是2點鐘，毋過啊，自𪜶入房間了後，就講鼻著一个怪味。啊，因為查埔當咧笑，啊查某閣當咧囂，兩个人呢就緊共這个大人的代誌共辦了了。啊，房間吼開甲無45分鐘就來走。離開進前呢，𪜶共櫃台反映講，房間內底吼足臭的，請𪜶去看覓。因為人客若退房的時陣啊，工作人員攏會來摒掃。啊，這禮拜呢，205這間哦是有過暝的人客，嘛有休客的人客，攏是正正常咧摒掃啊，啊嘛無聽講有啥物問題，是按怎雄雄有臭味？工作人員呢，共這對愛人仔送走了後，就緊來房間共看覓。結果呢，門一拍開，真正就鼻著足重足重的，蓋成是屍臭。講啊，摒掃的這个工作人員呢，算是老經驗啦。伊講這个味吼，一鼻就知影應該是啥物鳥鼠的屍體啦，有可能吼是死佇厝尾頂，或者是吼死佇眠床跤。啊，這兩个摒掃的工作人員呢，就哪講哪共彼个眠床啊掀起來看，結果啊，一堆烏神伴著足重的屍臭，就按呢衝出來。啊，眠床下跤吼，原來是一包足大包烏色的塑膠箩仔，啊下跤吼，閣滲足濟這个不垃圾水就對。啊，工作人員細膩啊，共這箩箩仔吼，共破透予開，講驚一个魂飛魄散。原來這箩箩仔內底吼，竟然是綴一个長頭鬃的死人。講有死人啦，佇咧摩鐵路吼是真正是足恐怖的代誌。啊，𪜶就喊甲按呢大戲戲叫，吼走來去櫃台啊，叫這个進來報警察。啊，警察一來吼，就共現場共封鎖起來，開始查講這个查某屍體的這个身份啦，啊，閣有帶這个人客到底帶幾个人啦，啊，共這个監視器的這个畫面嘛，共調出來。這查某屍體吼，規身軀去予燙縛體，啊，對頷頸仔吼有這个血痕吼，佮有伊這个喙舌攏吐吐出來，警察就知影講吼，應該是用催死的啦。啊，屍體規身軀攏發烏，啊，閣腐爛。啊，原來吼，咧落地仔外口彼垃圾水吼，就是血水。加在彼當陣吼，閣是寒天，吼，較無遐又腐爛甲又生蟲啊，生甲傷嚴重。毋過呢，警察吼去看講，這个死亡的時間吼，差不多是一禮拜哦。所以呢，就開始揣這一禮拜期間內有蹛過205房的好所有的人客。啊，結果調出來講，有三對這个愛人仔捌過暝，啊，加上這个來講房間臭臭這个呢，總共有九對的愛人仔，12對就對。若是用𪜶的這个交通的工具來分吼，是10台的汽車啊，2台歐多擺吼，捌蹛過這間205房。警察呢，佇咧記錄當中呢，去揣著一个號做楊國慶，伊咧開這个學校公車，吼是一个司機。講伊佇咧2月初四的時陣呢，捌蹛佇咧遮。啊，警察共掠來警察局問話的時陣，伊就講啊，彼个車吼，伊駛這个汽車去205的時陣吼，雖然彼車是伊的，毋過呢，攏是𪜶老爸咧駛。毋過警察想講，這个楊國慶的伊老爸真正有年歲啊，無可能會去摩鐵路啦。吼，只好先共楊國慶請倒轉去，因為嘛揣無直接的證據。結果這个鑑識科哦，就開始繼續查這个查某屍體的身份，看講吼，原來的伊是一個自費醫專吼讀5年的一个號做孫漢軍的一个少女，一个學生就對。啊，這个自費醫專吼，其實呢，就是楊國慶伊駛這个學校公車吼，這間學校。啊，因為佇咧警察共楊國慶問話問了過程中吼，楊國慶可能嘛是想講，伊應應該是欲來自首吼，看會當減輕伊的罪行抑是按怎？伊過頂工就緊緊來自首投案，講吼伊捌佮這个孫涵君吼有咧談戀愛啦。啊，毋過吼談戀愛了後，就是，伊就是講孫涵君咧外口啦，閣有佮別个查埔人咧交叉啊。啊，講兩个人約佇這205房吼，欲來談判。啊，談判袂拄好吼，才會雄雄吼失手來共伊刣死按呢。警察聽著伊這个消息呢，就開始共追查，因為𪜶的年歲實在差了有大。啊，尾仔呢，楊國興呢就講啊，伊是本底欲送伊一支手機仔啦，啊，因為無錢，啊，無予伊，啊，這个孫涵君吼，就佮伊有這个衝突，才會按呢拄按呢。就是講楊國興這个人講話嘛，嘛是反反覆覆。警察呢是共伊的話當做是一个證據，無毋對。啊，毋過呢，因為伊已經死無對證啊，所以其實有一寡難度。警察呢就共楊國興帶轉來205房，欲來重建這个案發的現場。因為按這个警察咧辦案的伊的經驗啦吼，若是兇手會當轉來佮現場，啊，伊講的話佮現場的正槍是會當符合的時陣，哦，其實差不多會當確定就是伊犯的這个案。啊，楊國興就講啊，𪜶去205房的時陣哦，𪜶兩个人按呢搝搝抐抐，哦，啊，甚至呢就開始有這个動手的這个狀況，伊就共這个銅棍鎖仔提出來，將這个孫漢軍的頷頸啊吼釘甲死死。啊，催死了後，才拖入去房間內底。啊，拖入房間內底呢，到底伊咧創啥嘛？毋人無無人知影啦。啊，毋過吼，伊就講，啊，伊就看著講，伊這个孫涵君已經斷氣啊。啊，這時陣伊的理智吼，才沓沓仔恢復。伊頭一个想著就是欲脫罪，所以呢，伊就共這个孫涵君的衫褲攏脫脫掉，啊，共這个頭鬃也好啦，指模也好啦，吼，就想盡辦法吼，欲共清洗了了就對。啊，閣提彼个烏色的塑膠袋仔，提兩个，一个呢為伊的孫涵君的頭頂共包落來，啊，一个為跤下跤這樣也共包落來，啊，藏佇咧眠床跤。伊就共這个車吼駛來到這中正二校附近的一个叫做蕉南橋跤，啊，共孫涵君所有的衫褲啦、手機仔啦、吼牌仔有的無的吼，擲佇彼个水溝邊仔。啊，這款共這个屍體處理的方式吼，其實當看出楊國興有可能吼，伊就是這个無講蓋上蓋細膩，伊是有預謀，因為伊有準備銅棍鎖仔，啊，毋過伊無想著講伊捌共人予催死了後，欲按怎共屍體共處理，哦，算講這根本就無處理嘛，伊就囥佇現場按呢。尾仔呢，法院的判決呢是判伊18冬。啊，18冬吼，對這馬咱這个聽眾朋友咧想吼，共一个人刣死吼，哪會干焦十八冬爾？其實有可能啦吼，佮伊這个中間去自首吼，有淡薄仔關係。啊，這十八冬，咱這馬共算起來，差不多閣兩三冬。伊若是無假釋的話吼，差不多兩三冬就出來。啊，伊若是有假釋的話，犯勢伊應該已經伊出來啊。啊，彼間摩底路呢，這馬閣有咧做生理，毋過呢嘛已經改名啊，啊，裝潢嘛變了誠濟。台灣呢，咧摩底路也好啦，旅社也好啦，攏有足濟這種奇奇怪怪的命案，其實攏發生咧較早的時陣，親像這個開封旅社啦，啊，基隆的五福旅社，有的呢是預謀犯案，啊，有的呢是隨機犯案。哦，咱疑案班呢，繼續會來替大家揣奇奇怪怪其他的佮旅社、佮旅館有關係案件。歡迎聽眾朋友來到疑案之聲，少年人的懸疑廣播電台。今仔日咧，咱拄才聽著這个故事哦，這个故事其實伊是一个社會案件啦吼，這佮咱其他的彼個啥物佮政治啦、佮歷史有關彼個大案有小可無仝，啊，毋過呢，因為這个案件實在是有較恐怖淡薄啊，所以阮感覺講應該提出來共大家講，講啥物呢？講你這個你談戀愛也好啦，吼，熟似朋友也好，真正是予以愛注意哦。無細膩吼，你就去予人刣死啊，囥佇咧彼個摩鐵爐內底吼，氣死，真正是有夠恐怖。啊，咱今日請的這個來賓吼，欸，嘛是足特別吼。這個來賓是，因為你敢知影咱這個這這咱這個節目的這個製作人吼，producer 吼，伊是一個足佮意這個台灣的獨立音樂啦吼，不管是樂團啊，抑是做做專輯的啦吼，因為製作人啊是足足興咧聽這個台灣一寡音樂，所以就聯絡到足濟吼，這款咱咧做台灣音樂的人。那今日請請著的這個就是這金音獎捌提著最佳電音專輯的創作人 Funky Mo。大家好，我是 Funky Mo。啊，你捌蹛過摩天輪無？有啊。啊，你有共人按怎無？啊，當然去去遐，毋是都欲共人按怎才會去遐。無求客是真正咧求客。哦，無，因為這毋通按怎拄按怎，閣有按怎拄按怎，這是足恐怖。啊，你看的時陣，你敢有共你一寡彼個回憶，敢有共你用起來按呢？想著你較早咧蹛摩鐵輪的代誌。其實無咧蹛呢，對無？你都入去三兩三點鐘了了後，你就出來啊。哦，無無遐久。對啊，對，對啊，足恐怖，彼種無無無窗仔門啊，攏無無自哦，對，摩鐵輪其實是一種，我家己嘛感覺是一種足奇怪的一種，這這這個算伊算旅社，啊，毋過這個旅社就無無種無講蓋正經。對。蹛起來就感覺恐怖恐怖按呢。對對對。啊，毋過細漢時陣，因為佮因為阮阿老爸老母足佮意駛車吐規台灣四界𨑨迌，啊有當時啊，彼個較荒郊野外吼，就是若是欲蹛較俗的，就是摩鐵輪。媽媽，這椅仔哪看起來怪怪？哦，阮我彼個年代猶無彼款椅仔，阮彼個年代碰椅爾。那害來害去，搖來搖去，碰椅袂害。媽媽，電視頂懸𪜶咧演啥？咱哦，這有這有這較早彼電視吼，因為攏無鎖，你烏白轉烏白轉就會轉著一寡囡仔人袂使看的物件。啊，哪無穿衫？無穿衫，無穿褲按呢，嘿啊！啊，你看這個案件的時陣，佮你。欸，你你毋知影你有啥物看法？你有啥物想法無？你咧看的時陣。看你講看這個案件嗎？對對對對對對對。你你應該講，應該講，你看阮的這個網站，這寡殺人放火，這個你有啥物？你有啥物想法？其實其實足趣味，本來咧看的時陣是講足足趣味，但是閣閣閣想看覓，就想講哦，哦，這是真正佇這個世間有發生的代誌，是講哇，其實足恐怖，啊，因為毛骨悚然。我會問這個問題，就是講，因為有一寡創作人啊，不管是寫小說的啦，寫音樂的啦，有的人看著一寡社會案件吼，就會會想講，無來寫一塊歌。我有有，你有為這205五號房？無無無無無，但是我有寫著一個，這這這寫綁架，綁架佗一件？ Make it count，我的歌佇串流頂懸是第一首歌。哦，啊是寫佗一個案件？毋是毋是真，毋是哦，毋是真正的綁票啦，毋是毋是真正的綁。啊，敢是你看著佗一個真正的綁票去去，予你想著講無來寫一塊佮綁票有關係？無呢，是咧洗身軀的時陣，就想講哦，來來寫一個故事。洗身軀的時陣無咯，等一下去予共一個人綁票按呢。對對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 。啊，伊彼個歌內底就是是寫啥物款的故事啊？共咱分享一下。這個男主角就是愛著一個可能是彼個飲飲飲料店的的妹仔，啊就想講好，今仔日伊就一直共伊共𪜶朋朋友講，哦，我這馬我我我這馬欲談戀愛，我這馬愛著一個查查查某查某囡仔，哦，我我我明仔載欲來衝一發，啊，結果伊就伊伊結果伊去啊了，佇伊的心內，這是一個正正常的約會，但是實際上發生是伊直接直接把人家綁走，然後就就就帶上車，然後也沒再管人家在做什麼事情，對，沒沒問人家要不要就把人家綁走了，這句歌叫 Make It Count。伊這個劇情吼，就我想著兩兩部電影，一部號做《當男人戀愛時》。哦，對對對，欸，閣有一部就是彼個有一個，我袂記彼片片名是啥物，就是一個查埔時間較長，一個較短，彼叫啥？欸，消失的情人節。哦，就有一個人時間過了較緊，啊，一個人時間過了較慢，啊，尾仔伊嘛是共人綁，彼查埔嘛是共彼查某綁票。其實其其實彼就是綁票啊。對啊對啊對。對無？啊，彼男人戀愛時，彼嘛是啊，彼是來討笑的，彼彼毋正囡仔啊，就用彼個用彼個步數拗步啊，共無你共我鬥陣，予恁老爸笑準拄煞，較有彼個這個代誌。其實這兩部片咧看的時陣，我是感覺，雖然我是一個查埔啊，毋過看了足礙眼的。想講這款劇情是按怎，逐家攏攏無警察著講啊，這是一個足恐怖的故事啊。彼彼敢毋是韓國的劇本？我毋知呢。當男人戀愛時，敢是韓國？我毋知。若是韓國的，其實嘛無意外，因為韓國的這個男女之間的這個關係，閣有男女之間的平等，其實嘛是攏足有問題的。就是因為按呢，我就看甲哦哦，規身軀攏來叫。但是就是這是創作的一部分嘛。對，創作就你著講著一個重點，就是創作是毋是會當完全自由，褪光光、褪縛體？對我來講是是，你欲做啥物攏會使。嘿，我我頂禮拜才去看彼個劇烈 The Substance，我就感覺好，這就是絕對的創作的自自自由。就是你你這這佇拍電影、佇寫歌、寫小說，其實應該言論自由應該要會當予人去去反去創造各式各樣的世界。就是講歹人嘛，無一定愛有惡人嘛，無一定愛有惡報嘛，無要緊。因為古早時代劇本就是善有善報，惡有惡報。啊，看久了，逐家其實嘛是攏會善啦。哦，敢陳世美就一定愛按怎拄按怎，王奎就一定按怎拄按怎。啊，若是這擺現代人咧創作的物件，其實是會當較自由。啊，較自由的時陣，就是講，你若是看這個看甲女性朋友啦吼，若是閣是親像我按呢看彼個男人戀愛時啦吼，消失的情人節，你看我我感覺，欸，可是可能彼就是無適合你的，對無？彼個作品就是無適合你，無欲拍予你看的。欸，啊，你的歌若是寫了別人聽聽嘛，無講有有偌興趣，彼嘛無要緊。無要緊，對。對無？彼嘛是無要緊，但是用創作的概念來看這個代誌，其實是按呢啦。就是講，欸，咱咧搬戲，好無？咱這是搬戲，對，咱咧唱歌搬戲，這攏假的，這毋是真正講，阮欲起來共人綁票，閣欲共人刣閣拄按怎？若是講，重要的哦。因為若是講真正是按呢話，咱議案辦所有員工攏愛掠起來啊！逐工攏愛看刣人放火，掛掛掛掛火掛肉，彼個有的無的，流血流滴的，彼有較恐怖。啊，恐怖片那就不能拍了。嘿啊，對。彼彼彼工講看彼個啥導演諾蘭有無？伊毋是拍電影，伊的專門科就是講，伊攏無欲用動動畫，伊攏用實景，伊愛請真正真正的演員，真正的布景。啊，尾仔彼彼工有個放一個消息，講伊欲拍鬼仔片，人講你是欲請真正鬼仔出來無？你火火火輪機真正提提起來，提起來燒呢？嘿啊，伊飛行機攏燒燒燒真燒真正的啊！啊，人攏彼船嘛駛真正的啊，攏是真正的，攏無欲用彼個動畫啊！哦，這嘛是一種藝術啊，一種表現的手法啊，毋知伊欲按怎拍鬼仔片咧吼。好啦，咱這集呢差不多到遮煞，啊，毋過呢後一集呢仝款嘛是欲請這個 Frankie Mo，欸，欲請伊講閣較濟，伊對這個創作的一個觀念，閣有伊這擺當咧創作，伊有咧做這個台語的這個音樂嘛吼，啊，尾仔伊後蓋閣欲有想著欲創作啥物款的音樂，啥物款的方向，啊，後一集請伊繼續來共咱逐家來開講。咱這呢是議案之聲少年人的懸疑廣播電台，咱後一擺空中再會，拜拜。這是重大歷史懸疑案件調查辦公室，簡稱議案辦。咱用各種懸疑案件記錄世界歷史，記錄台灣大大細細案件。後擺咱繼續空中相會。